สบายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับรัฐบาลไทยเนาะ งวดวันที่ 16 ตุลา 68 เนาะครับเนาะ นี่ก็มาเบิ่งนำกันเนาะ สำหรับผลมันออกมื้อนี้เนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันเนาะมื้อนี้ ข้างบนพี่น้อง 696 ข้างล่างออก 61 นี่เนาะ สำหรับข้างบนออก 696 เนาะ ข้างล่างออก 61 ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ก็มาที่ 61 เนาะ แต่ว่าเข้าที่ตัวรองเนาะพี่น้องเนาะ นี่ 6116 เนาะ ก็ถือว่าปังเนาะ นี่ ถ้าว่าไผเป็นสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ นี่ ทั้งบนทั้งล่างเลยเนาะ ถ้าไผเป็นสายรูดสายวิ่งเนาะพี่น้อง ถ้าไผเป็นแบบสายรูดสายวิ่งเนาะพี่น้องเนาะ ก็ข้างบนข้างล่างเลยพี่น้องมื้อนี้นี่ ก็ถือว่าปังเนาะ ไผปังบ่าวก็ดีใจนำเนาะพี่น้องเนาะ ไผได้ก็ดีใจนำเด้อพี่น้องเด้อ นี่ ส่วน 6 ตัวมันออกมื้อนี้เนาะพี่น้อง 09696 นี่ มันออกมื้อนี้เนาะพี่น้องเนาะ นี่ 059696 ครับบ่ นี่ ไปวิ่ง 6 นี่ปังบนล่างเลยพี่น้อง เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 1 พฤศจิกา 68 เด้อพี่น้องเด้อ บัดนี้ สำหรับรัฐบาลไทยเฮาเนาะ ตามกันต่อเลยพี่น้อง นี่ อันนี้คือชุดสรุปเนาะ ที่บ่าวลงให้เมื่อคืนนี่พี่น้องนี่ ให้เด่น 1 กับ 2 เนาะ ชุดสรุปเนาะ 15 16 ก็เข้าที่ตัวกลับคือกันเนาะ นี่ชุดสรุป สำหรับชุดสรุปก็ต้องเอาไว้คลิปหน้าเนาะพี่น้องเนาะ คลิปนี้ก็สิให้ชุดเต็มไปก่อนเด้อพี่น้องเด้อ เอาชุดเต็มไปก่อนนะครับเนาะ ชุดสรุปไปใกล้ๆหวยออกบ่าวจั่งสิมาสรุปให้เนาะพี่น้อง สำหรับขนมไทยเนาะ งวดวันที่ 1 พฤศจิกา 68 เด้อพี่น้องเด้อ นี่ 68 เนาะพี่น้องเนาะ บ่าวเขียนบ่ค่อยงามพี่น้อง ตัวนี้นะ เขียนจั่งใดก็บ่งามเนาะ รัฐบาลนี่ เพราะว่าลายมือบ่งามเนาะพี่น้องเนาะ คือฮ้อนแท้มื้อนี้เนาะพี่น้อง ฝนสิตกบ่ ฮ้อนอีหลีเด้อพี่น้อง นั่งอัดคลิปอยู่ก็เหื่อย้อยหยดๆอยู่นี่ มื้อนี้ไผได้ก็ดีใจนำเด้อพี่น้องเด้อ สำหรับแนวทางเนาะมื้อนี้ สำหรับเด่นเนาะ มาเบิ่งเด่นนำกันเนาะ บ่าวสิให้เด่นตัวใดเนาะ สำหรับ 1 พฤศจิกาพี่น้อง ออก 059696 55 โอ้ย งวดนี้ก็คือกันอีกแล้วเนาะ 5 เบิ้ล 3 ตัวอีกแล้ว สำหรับเด่นเด้อพี่น้องเด้อ เด่นงวดวันที่ 1 เนาะ ให้เด่นไปที่ 3 เด่น 3 กับ 4 เนาะครับเนาะ นี่ ให้เด่น 3 กับ 4 เด้อพี่น้องเด้อ สำหรับงวดวันที่ 1 พฤศจิกา 68 เนาะ เด่น 3 กับ 4 พี่น้อง ก็เอามาจับคู่กับชุดวินที่มันออกมื้อนี้เนาะพี่น้องเนาะ ก็มาจับคู่นำกันเลยพี่น้อง 30 35 36 39 40 45 46 49 นี่เนาะ บ่าวก็มาจับใส่กับชุดวินที่มันออกมื้อนี้เนาะพี่น้องเนาะ นี่ ถ้าว่าตัวเด่นเนาะ บ่าวให้เด่นไปที่ 3 เด้อพี่น้อง เด่น 3 เนาะครับเนาะ นี่ ชุด 3 ตัวพี่น้อง เบิ่งชุด 3 ตัวนำกันเนาะครับเนาะ 132 421 นี่ก็เป็นเพียงแนวทางเนาะ สำหรับขนมไทยเนาะ งวดวันที่ 1 พฤศจิกา 68 เนาะพี่น้องเนาะ นี่ก็คือชุดเต็มนะครับเด้อ นี่ ชุดสรุปเดี๋ยวต้องรอคลิปหน้าเนาะครับเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืม กดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สวัสดีครับ